지금 시간이 몇 시인데 이제 오냐? 죄송, 청소하고 오느라. 나도 왔어. 그래. 아, 발전이 없냐. 애초에 이런 동아리를 들으면 안 됐는데. 좀비 연구 동아리 와서 재밌어 보이려 들었더니만 노잼이네? 말 좀 가려. 야, 말을 왜 그따구로 하냐? 솔직히 요즘 실망스러운 건 나도 인정하는데 아무리 그래도 말을 그따구로 하는 건 아니지. 얘들아, 싸우지 말고 일단은 시간이 많이 지났으니까 집에 가자. 난 먼저 간다. 내일 봐, 싸우지 말고. 내일 봐, 절기하자. 쉿, 미친. 저게 뭐야? 설마 좀비? 아씨, 놀랐잖아. 호들갑도 적당히. 저게 뭐냐? 얘들아, 컴다운. 진정해, 제발. 얘들아, 모두 문 닫아. 저거 사람이 아니야. 우리 이제 어떡해? 이런 것도 하나의 모험이야. 즐겨보자고.